హాయ్ అండి. మనం చూస్తూ ఉంటాం కదా, చాలామంది ఇంట్లో పాడైపోయిన ఫుడ్డు, విరిగిపోయిన గాజు పెంకులు పాలిథిన్ కవర్స్లో పెట్టి డస్ట్బిన్స్లో లేకపోతే ఓపెన్ ప్లేసుల్లో పడేస్తూ ఉంటారు. ఇలా చేయడం వల్ల ఆ పాలిథిన్ కవర్స్లో ఏదో ఫుడ్ ఉందని ఈ జంతువులు అవి తిన్నప్పుడు ఆ పాలిథిన్ కూడా కలిపి తినేస్తాయి. ఇలా తినేయడం వల్ల ఆ పాలిథిన్ కవర్స్ వాటి లోపలికి వెళ్ళిపోయి పేగుల్లో ఉండిపోవడం వల్ల వాటికి డైజెస్టివ్ సిస్టంలో బ్లాకేజెస్, బాడీలో టాక్సిసిటీ, ఇంకా అనేక రకాలైన హెల్త్ ప్రాబ్లమ్స్ వస్తాయి. అలాగే ఆ గాజు పెంకు ముక్కలు లోపలికి వెళ్ళిపోవడం వల్ల వాటికి ఇంటర్నల్ బ్లీడింగ్ వచ్చే ప్రమాదం కూడా ఉంది. అందువల్ల దయచేసి ఇలాగా ఈ పాలిథిన్స్లోని పాడైపోయిన ఫుడ్ అది ఎక్కడ పెడితే అక్కడ విసిరేయటం, గాజు పెంకులు ఎలా ఎక్కడ పెడితే అక్కడ విసిరేయటం చేయకండి. వాటిని మన మున్సిపాలిటీ వాళ్ళు వచ్చినప్పుడు వాళ్ళకి అందజేయండి. దయచేసి గోమాతలను కాపాడండి, నేచర్ని కాపాడండి, జంతువుల్ని కాపాడండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.